ก่อนเป๋นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญถาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป๋นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญถาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันกาธรรมประทีปต่าง กับ 15 แต่ว่า สักชาก็คุณไปสบดี ก็ หนาว หนาวครับ หนาวบ่หนาวแต๊ ว่า แต่ถ้ามันตกลงมาครั้งนี้ก็คงจะเป๋นห่าสุดท้าย สุดท้าย ญาติโยม ใก้ท้องนาก็เก็บเอาเฟือง แต่ปัจจุบันจะมีก๋านเก็บข้าว ใช้รถเกี่ยวข้าว ก็ม้วนเข้าไป ม้วนเข้าไปแล้วก็ไปโม่ ไปโม่แล้วก็เอาเฟืองออกเป๋นบอลลอนตอนแต่งออกไปตี้นึ่ง แล้วก็ได้เม็ดข้าว เม็ดข้าวยังดิบอยู่ ม็ดข้าวดิบอยู่ก็เอาใส่ถุงใส่หยัง เจ้าของนา เจ้าของตี้นา เจ้าของข้าวก็เอาข้าวไปตาก บางทีก็ส่งรวดโรงสี ส่งรวดโรงสี โรงสีก็ฮับซื้อข้าว เพราะมีลานตาก มีตี้อบข้าว มีตี้ทำหื้อข้าวแห้ง นี่คือวิวัฒนาการของเทคโนโลยีสมัยใหม่ แต่ก่อนเฮาเปลืองคน เปลืองปี้น้องศรัทธา เวลาจะเกี่ยวข้าวเอาเฟืองนี่ ก็ปากั๋นเอามือเอาวัน เอามือเอาวัน แล้วก็เตรียมสำรับกับข้าว ไปเลี้ยงข้าวก๋างวันกั๋นตี้ก๋างทุ่งก๋างนา อาหารก๋านกิ๋นก็หน้านี่ก็แก๋งฟักบ่นพ่อง แก๋งฟักแก้วพ่อง แก๋งแคพ่อง น้ำพริกอ่อง น้ำพริกต๋าแดง พริกผักนึ่ง นี่เอาไปเลี้ยงกั๋นก๋างต้งก๋างนา เกี่ยวข้าวแล้วก็เลี้ยงข้าว เลี้ยงอาหาร แต่ก่อนนี่เกี่ยวข้าวนี่เสร็จแล้วก็เปิ้นจะต้องเอาข้าวน่ะก๋องไว้เป๋นตี้เป๋นตี้ รอข้าวหื้อแห้ง ข้าวแห้งแล้วก็ก๋องข้าวนะ ญาติโยม รวมๆ ก๋องข้าว มัดข้าว ก๋องก๋านนั้นจะต้องมีตอกมัดข้าว ตอกมัดข้าว ตอกมัดข้าวนี่ก็ แต่ก่อนเปิ้นเอาไม้ป้าง ไม้ป้าง ไม้ข้าวหลามเนี่ยเป๋นตอกมัดข้าว โอ้ ปากั๋นปัดปั่นกั๋นเข้าป่าเข้าดอย ไปเอาไม้ข้าวหลาม ไปไม้ข้าวหลามนี่ปอกเปลือกเสีย เอากำ 200 300 แล้วก็เมื่อคืนก็มาจัก จักแล้วก็ตาก ตากตอกมัดข้าว บางทีก็เอาไปขาย ปันเต้าอั้น ปันเต้าอี้ เลี้ยงลูก เลี้ยงเต้า เลี้ยงครอบ เลี้ยงครัว แล้วก็มัดข้าว ถ้าข้าวมัดนี่เปิ้นตี๋ตาราง ญาติโยมนะ ตี๋ตาราง พอเกี่ยวข้าวแล้วก็ ก่อนจะเมาะข้าวมัดข้าวนี่เปิ้นก็แปะตารางละ แปะตาราง พอเหมาะพอสมตารางตี้จะตี๋ข้าว ลานตี๋ข้าวเนี่ย เปิ้นก็ผ่อหนตางล้อ หนตางเกวียน ตี้จะไปลากข้าวเนี่ย อยู่ใก้หนตางหลวง หนตางหลวง เสร็จแล้วก็แปะตาราง แปะตารางแล้วก็ถูตาราง ญาติโยม ถูตารางนี่ก็ใจ๊ขี้มูลวัวมูลควายน่ะ ขี้งัวขี้ควายเนี่ย ไปละลายกับน้ำ ไปละลายกับน้ำ เอาตี๋นไปกวาด กวาดตารางตี้แปะไว้ นี่รองบ่หื้อทราย บ่หื้อดินเข้ามาถูกต้อง ผสมกับข้าวเปลือก แต่ตาราง ตารางแห้งแล้ว เปิ้นจะก็หาบข้าวหลาวละ หาบข้าวหลาว หลาวก็คือสิ่งตี้ใจ๊หาบ มีขา มีขานี่ มันหาบได้ทีละประมาณอาจจะ 60 70 มัดข้าว หาบข้าวหลาวนี่ต้องคนร่างก๋ายแข็งแรงกำยำ บางท่านบางตี้ก็จะมีผู้หญิงตี้ร่างก๋ายใหญ่โตแข็งแรงหาบข้าวหลาว หาบข้าวหลาวแล้วก็เอามาลอมข้าว มาลอมข้าว ก๋องข้าวตี้ตาราง และแป๋งประตู๋ข้าว แป๋งประตู๋ข้าว แล้วเปิ้นก่อนจะตี๋เปิ้นแหกก่อน แหก เอาไม้ปักตรงก๋าง ไม้ปักตรงก๋าง แล้วก็เอาข้าวรวงข้าวหยัง เอาก๊กเจ้าตี้ไปไว้ว่าจะตี๋วันนั้นวันนี้ ถ้าเปิ้นจะตี๋ข้าวนี่ก็ ลูกหลานก็ชอบอกชอบใจ๋ เด็กๆ ลูกหลานจะได้ไปเล่นฮิมตาราง ไปแป๋งซุ้มนอน หรือว่าซุ้มเฟืองตี้เปิ้นตี๋ข้าว ตี๋ม้าวก็ดี ตี๋มือก็ดี จะเอาจ้งออกนอกตาราง นอกตารางข้าว เป๋นก๋องพะเนิน เป๋นก๋องถูกละอองเข้าไปเล่น ไปขุดงู ไปอยู่ เพราะว่ามันหนาวแต่ก่อน ไฟฟ้าก็บ่มี ใจ๊ตะเกียงอีด้า ตะเกียงอีด้า ตะเกียงตี้ใจ๊น้ำมันก๊าซ สูบๆๆ แล้วก็นอกตารางข้าวนั้นก็มีก๋านสุมไฟ เอาไฟมาสุม แล้วก็ ซอยข้าวหลาม ญาติโยม ซอยข้าวหลามบอกน้อยยาวๆ เนี่ยนะ ข้าวหลาม เป๋นข้าวใหม่นะ ข้าวหลามข้าวใหม่ เอาไปสุกในก๋องไฟ ปื๊ดมันสุกละ ก็เอามาบุบบุบบุบ เอามากับน้ำอ้อยว่ะ น้ำอ้อยเป๋นแว่นเป๋นแว่นนะ เออ อันนี้ก็คือวิถีชีวิตของผู้คนจาวไร่จาวนาก่อนโบราณ แล้วก็ได้ข้าวตี๋เรียบร้อยแล้ว เปิ้นจะหะเลย วันพูกเนี่ยเปิ้นจะหะข้าว หะข้าวก็คือจะมีตี้หะข้าว หรือว่าเป๋นปะตา ปะตาหะข้าวเนี่ย เปิ้นจะหะข้าว หะข้าวแล้วก็ พอข้าวโยงขึ้นไป เปิ้นจะมีก๋า มีวี มีปั๊ด เอาข้าวลีบออก เหลือแต่ข้าวเต้ง ทีนี้ข้าวเต้งแล้วก็เลยก๋องแล้วก็ ต๋อนนี้จะมีลากละ มีงัว มีควาย เตรียมเกวียน เตรียมล้อมาลาก ถ้าคนใดทำนา ทำนากิ๋นก้าหัวเนี่ย อย่างนี้เปิ้น เจ้าของนาเปิ้นก็จะเอาล้อมาโละ โละ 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 บางทีคนเยียะไฮ่เยียะนาตี้กิ๋นก้าหัวนั่นก็ได้น้อยเดียว ได้น้อยเดียว เพราะอะหยังญาติโยม เพราะไปขายข้าวเขียวก่อนแล้ว ขายข้าวเขียวหื้อเจ้าของนา บางทีก็หมดขำตะลาง ผ่อตะก้นเปิ้นมอก มอก มอก โอ้ เป๋นน่าสังเวชและเอ็นดู เพราะขายข้าวเขียว เลี้ยงลูกเลี้ยงเต้าในช่วงเดือน 12 เดือนเกี๋ยงเนี่ย กั้นข้าวอยากน้ำกั๋น แต่เจ้าไร่เจ้านาเตื้อ เจ้าของนาเนี่ยเปิ้นมีคุณธรรม เปิ้นก็ เออ มะหื้อมันสัก 10 ตาง 5 ตาง เออ ตี้มันได้ออกแรงงาน ทำก๋านทำไร่ไถนาเนี่ย เปิ้นก็มะหื้อก็ยังดีอยู่ มีข้าวกิ๋นสืบชีวิต เลี้ยงลูกเลี้ยงเต้าต่อมา นี่เป๋นวิถีชีวิตของจาวไร่จาวนาตั้งแต่โบราณกาล สืบสานมาเถิงปัจจุบัน ปัจจุบันนี้ใผจะเป๋นเจ้าของนา หรือทำนากิ๋นก้าหัวนี่ก็ใจ๊ควายเหล็กทั้งนั้นน่ะ ญาติโยม ควายเหล็ก แล้วก็เพียงแต่ไปใจ๊น้ำใจ๊หนอง แล้วก็ไปดูก๋านเก็บเกี่ยว ก็ได้ก๋ำไรพ่อง ได้ก๋ำไรพ่อง แต่บ่นักนะ นัก เพราะว่าจะต้องใจ๊ก้าไถนา ก้าไปกู้หนี้ยืมสินมา อะหยังก็ใจ๊สตางค์หมด แต่ว่าสิ่งตี้เฮาขาดไปคือก๋านเอามื้อเอาวันเนี่ยนะ ญาติโยมนะ ก๋านเอามื้อเอาวันอยู่ร่วมกั๋นเนี่ย มันเป๋นเนติ มันเป๋นแบบอย่าง เป๋นความสมานสามัคคีของคนโบราณ สมัยก่อนเนี่ยเฮาบ่ค่อยมีสตางค์ลูก เอาแฮงเข้าตุ๊บ เอามื้อเอาวันทำไร่ไถนา จ้วยกั๋นปลูกนาก็ดี แล้วก็เวลาเก็บเกี่ยวข้าวเอาเฟืองก็เอามื้อเอาวันกั๋น อยู่กั๋นสร้างสรรค์ อยู่กั๋นร่วมกั๋น มีความสมานสามัคคีร่วมกั๋น เป๋นปี้เป๋นน้อง แต่บ่าเดี่ยวส่วนนั้นก็จางหายไป เป๋นมื้อเป๋นวันก็มี อะหยังก็จ้างหมด ญาติโยมนะ เออ อันนี้มันเปลี่ยนแปลงไปต๋ามยุคต๋ามสมัย ต๋ามยุคต๋ามสมัยกั๋น แต่ว่าคนเฮาก็ต้องอยู่ร่วมกั๋น ญาติโยม อยู่ร่วมกั๋น ฮู้จักปี้ ฮู้จักน้อง ฮู้จักวงศาคณาญาติ งานตี้ขาดกั๋นบ่ได้ก็คืองานกิ๋นงานตาน งานศพงานซาก งานกิ๋นงานตาน งานศพงานซาก งานของป้ออุ๊ยแม่อุ๊ย นี่ก็ไปร่วมกั๋น มีศพมีซากไปส่งพระก๋านตานคาบ ร่วมกั๋น ทำมีฌาปนกิจสงเคราะห์เกิดขึ้นแต่ละหมู่บ้าน จ้วยกั๋น ร่วมด้วยจ้วยกั๋น นี่ก็ยังมีอยู่ บ้านเฮายังมีอยู่ แล้วก็เวลาส่งศพส่งซากก็เตียวกั๋นไปเป๋นแถวนะ ถ้าบ่ไก๋จากป่าจ๊านะ ถ้าไก๋จากป่าจ๊าเปิ้นก็ใจ๊รถนะ ญาติโยม ใจ๊รถ เอาสรีระร่างกายผู้ต๋ายขึ้นรถ ขึ้นรถ อย่างในตั๋วเมืองเจียงใหม่นี่เปิ้นบ่เตียวบ่เดินกั๋นละ ญาติโยม เอาตุ๊เจ้านั่งกั๋นนะ เหตุผลบวชจุงก้าบวชต๋า เตียวซิ่วซิ่วเป๋นขบวนไปเถิงสุสานป่าจ๊า ก็ทำพิธีจักผ้าปังสกุล ผ้าไตรปังสกุล เอาศพขึ้นก๋องฟอน วางดอกไม้จันทน์ขมาลาโต้ษ แล้วก็ไฟเผา ไฟเอาไหม้ ก็ปิ๊กปอกกั๋น อย่างนี้เป๋นต้น อันนี้มันเปลี่ยนแปลงไป ทุกสิ่งทุกอย่างมันเปลี่ยนแปลงไปต๋ามยุคต๋ามกาลต๋ามสมัย จะหื้อมันอยู่อย่างเก่าอย่างเดิมนี่บ่ได้ละญาติโยม วัดวาอารามก็เหมือนกั๋น วัดวาอาราม ตี้เตา ตี้อยู่ ตี้อาศัย เฮาก็จะต้องพัฒนาบูรณะปฏิสังขรณ์ของเก่าของเดิม ของเก่าของเดิม บ่หื้อมันทรุด บ่หื้อมันโทรม เนี่ย อย่างใดจะหื้อมันมั่นคง หื้อลูกหลานได้สืบสาน อย่างตี้ตางวัดพระบาทอุดมเนี่ย เฮาก็บูรณะหลายๆ อย่าง ตี้เป๋นจุดศูนย์รวมศูนย์กลางนั้นก็คือ บูรณะเจดีย์เก่าแก่โบราณของวัดพระบาทอุดม นี่ก็บูรณะมาเกือบจะ 2 ปี๋ละ ใก้จะเสร็จละญาติโยม ปี๋ 66 นี่ก็บูรณะ แล้วก็ทำสิ่งตี้มันขาดหื้อมันมั่นคง ซ่อมแซมสิ่งตี้มั่นคง ประดับฟืน ประดับไฟ ปี๋ 67 เฮาก็จะทำบุญฉลอง แล้วก็แหมอย่างนึ่งก็อุโบสถ อุโบสถนี่ก็ รอบๆ อุโบสถนั่นก็จะปูกระเบื้อง แป๋งซุ้ม แป๋งซุ้มหินสีมา หินสีมานี่เปิ้นฝังละญาติโยม แต่ซุ้มครอบนั้นเฮาบ่ได้แป๋งบ่ได้ทำ บนซุ้มมันก็มีแผ่นสีมาจารึกของพระอรหันต์แปดทิศ อันนี้ก็ต้องขอขอบคุณนะญาติโยมตี้ร่วมด้วยช่วยกั๋น สำหรับซุ้มสีมาอุโบสถวัดพระบาทอุดมมีแปดซุ้ม มีเจ้าภาพหมดละเน่อญาติโยมนะ ซุ้มตี้นึ่งตี้เฮาจะจดไว้กำนะ ว่าจะอยู่ทิศใดแจ่งใด อันดับนึ่งนั้นคุณกนกทิพย์ ชัยนา ร้านดานาพันธ์ สันทรายนี่นึ่งซุ้ม 5,000 บาท คุณระพีพันธ์ เครือโย หลัง ธ.ก.ส. ฝาง นึ่งซุ้ม 5,000 บาท คุณวัฒนาพร กิติกูล เจ๊แดง บ้านด่านปทุมวงศ์เป็ง นึ่งซุ้ม 5,000 บาท คุณอำพันธ์ อินทวงศ์ บ้านเต่าดิน พร้อมด้วยญาติ นึ่งซุ้ม 5,000 บาท แม่นวลน้อย สุวรรณเมธ พร้อมด้วยลูกหลาน คุณพานิช คุณพานิช วณิชยานนท์ กรุงเทพฯ ลูกหลานเนี่ย ทุกคนร่วมกั๋น นึ่งซุ้ม 5,000 บาท ชมรมผู้ปฏิบัติธรรม ประจำวันเสาร์เน่อญาติโยมนะ ญาติโยมก็มีคนร่วมทำบุญ มีวันนั้นก็วันเสาร์ตี้แล้ว ก็มีแม่ครูสุภวรรณ สุภวรรณ ปันทะ นี่ทำบุญวันเกิด 500 บาทละ มีหลายท่านหลายคน แม่จงดีหลายท่าน จะร่วมกั๋นออกเป๋นปัจจัย 500 บาท ก็จะครบ อาจจะเป๋นเสาร์ในก็ได้ 5,000 บาทนะ ถัดนั้นมามีแม่เพ็ญศรี ศิลปชัย จันทบุรี นึ่งซุ้ม 5,000 บาท ป้อคำบุญ แม่วันเพ็ญ มณีรัตน์ บ้านสวนดอกเฮานี่ นึ่งซุ้ม 5,000 บาท แปดซุ้มนี่ครบละ เจ้าภาพญาติโยมนะ เจ้าภาพครบ แล้วก็ใครอยากจะเป๋นเจ้าภาพ เหล็กบัตรนะ เหล็กบัตรตี้รอบองค์พระตังใน องค์พระตังในนั่นก็มีเหล็กบัตร มีเหล็กบัตรองค์พระตังในช่องละ 2,000 บาท ญาติโยม มีประมาณเกือบจะ 60 ช่อง ช่องละ 2,000 บาท ก็จะได้เขียนจื้อเขียนนาม เอาแผ่นเหล็กมาติด แล้วเขียนจื้อของท่านติดกั๋น ดู เอาเข้าไปเวียนเทียนละ มันจะมีช่องเวียนเทียน แต่ตังบนเนี่ยเปิ้นหื้อขึ้น เปิ้นหื้อขึ้น เปิ้นจะมีเหล็กดัดอยู่ประมาณสักครบ 64 ช่อง 64 ช่องเนี่ย ญาติโยม ช่องละ 2,000 บาท นี่ใผจะเป๋นเจ้าภาพเนี่ย บ่ได้เป๋นเจ้าภาพ จิตจื้อจิตนามของท่านก็แจ้งจำนงประสงค์ บอกหลวงพ่อเนี่ย วันนั้นท่านพระครูสุเมธเนี่ย พระครูสุเมธนี่ก็เจ้าอาวาสวัดท่าสะแล เปิ้นจะแต่งปอยหลวงเนี่ย ต้นเดือนหน้าเนี่ยนะ หลวงพ่อจะฮอมธาตุหลวงพ่อ 10,000 บาท 10,000 บาทนี่ก็ได้ห้าช่อง ช่องละ 2,000 บาท โมทนากับเจ้าอาวาสวัดท่าสะแล ณ โอกาสนี้ ตี้เฮาได้ร่วมกั๋นบูรณะพระธาตุ ก๋านเป๋นเจ้าภาพนั้นก็ ถ้าได้เงินส่วนนี้ก็เอาไปส่วนนั้น ญาติโยม เป๋นค่าจ้าง ค่ามือ ค่าศาลา ค่ามือ ค่าจ้างศาลา บ่าเดี่ยวนี้ก็ใก้จะเสร็จเต็มทีแล้วนะ ใก้จะเสร็จเต็มที โมทนาสาธุกับญาติโยมท่านสาธุชนทุกๆ ท่านตี้ได้ให้ได้ฮอมได้ร่วมกั๋นบูรณะปฏิสังขรณ์สืบสานสิ่งตี้เป๋นถาวรวัตถุไว้ในพระพุทธศาสนา จึงขออนุโมทนามา ณ โอกาสนี้โตย วันนี้ก็จะเอาสาระธรรมจากท่านเจ้าคุณกมลโชติมันโต หรือท่านเจ้าคุณพระศรีธรรมนิเทศ อดีตท่านรองเจ้าคณะจังหวัดเชียงใหม่วัดสันป่าก้อย วันนี้เปิ้นจะมาอู้มาเทศน์เรื่อง ฆ่าโกรธได้อยู่เป็นสุข ฆ่าความโกรธได้อยู่เป็นสุข นี่ญาติโยมนะ เปิ้นก็บอกว่า ท่านสาธุชน ท่านพุทธบริษัทตังหลาย ในครั้งพุทธกาล มีสามีภรรยาอยู่คู่นึ่ง สามีเป๋นพราหมณ์ นับถือลัทธิพราหมณ์ ก็มีพราหมณ์เป๋นเจ้าผู้สร้างโลก คือว่ามีพระพรหม พระศาสนาพราหมณ์จะถือเอาว่าพระพรหมเป๋นเจ้าผู้สร้างโลก ส่วนภรรยาของเขาก็นับถือพระพุทธเจ้า เป๋นพุทธมามกะ เจริญพุทธานุสติเป๋นประจ๋ำ โดยก๋านบริกรรมว่าพุทโธ พุทโธ พุทโธ ดีใจ๋ก็ว่าพุทโธ ตกใจ๋ก็ว่าพุทโธ ทั้งผัวและเมีย บ่เกยมีเรื่องบาดหมางในใจ๋ในเรื่องของศาสนา เมียจะไปวัดไปไหว้พระ รักษาศีลฟังเทศน์ก็หื้อไป ผัวจะเจริญพรหมมาตานเลี้ยงตี้บ้าน หรือจะจ้วยจัดอาหารหื้อก็ได้ แต่บังเอิญวันนึ่ง สามีเจิญพราหมณ์มาฉันอาหารตี้บ้าน ภรรยาก็จัดอาหารต้อนรับสมณบวชตี้เป๋นศาสนาพราหมณ์ แต่เอิญทำงาน ทำภาชนะพลาดหลุดตกจากมือ เลยตกจาก ว่าพุทโธ พุทโธ พวกพราหมณ์ตี้ได้รับเชิญมา ก็ลุกขึ้นพร้อมกั๋นแล้วก็เดินออกจาก โดยบ่ต้องอาหารในงานเลี้ยงนั้น พวกพราหมณ์เข้าใจ๋ว่าปฏิปักษ์ต่อเขาอย่างรุนแรง เพราะเขาถือว่าในขณะที่จะรับประทานอาหาร ถ้ามีใครมาเอ่ยพระนามของพระพุทธเจ้า เขาถือว่าเป๋นมารมาแกล้งกั๋น เป๋นก๋านดูถูกดูหมิ่นกั๋นอย่างร้ายแรง เมื่อพวกพราหมณ์ออกจากบ้านไปแล้ว สามีของนางก็โกรธแค้นมาก ถือว่าภรรยาฉีกหน้าตนเองในงานเลี้ยง คิดว่าเป๋นพระพุทธเจ้าแต๊ๆ ก็ทำให้เขาต้องอับอายขายหน้า เขาคิดว่าเขาควรจะไปฆ่าพระพุทธเจ้าหื้อต๋าย เขาจึงจะเป๋นสุข จึงคว้าเอาดาบคู่มือวิ่งออกบ้านเรียนไป ไปวัด พระพุทธเจ้าทอดพระเนตรเห็นแล้วก็ตรัสถามว่า ท่านจะทำอะหยัง พราหมณ์ผู้พูดก็ด้วยความโกรธว่า จะมาฆ่าท่านน่ะสิ พุทธเจ้าตรัสว่า ท่านคิดว่าเราตถาคตแล้วท่านความสุขหรือ ท่านพราหมณ์ ท่านจงคิดดูให้ดีนะ ถ้าหากว่าท่านฆ่าความโกรธของท่านเสียได้ นั่นแหละท่านจะอยู่เป็นสุข พราหมณ์แก่ พอได้ยินตรัสของพระพุทธเจ้าตรัสว่า โกธัง คัตวา สุขัง เสติ ผู้ฆ่าความโกรธได้ย่อมอยู่ จึงคิดได้ว่า เออ อ้ เป๋นความจริง พระพุทธเจ้าตรัสใส่ในพระวจนะกำ แล้วก็วางดาบ คุกเข่าก้ม ขอเอาหน้ากากปิดตลอดชีวิต ไม่ สองคนผัวเมียจึงอยู่ด้วยกั๋นอย่างเป๋นสุขสืบมา ผ่านละ จะฆ่าความโกรธหรือยัง ทุกท่านทุกคนน่ะ ฆ่าความโกรธหรือยัง ถ้ายังฆ่าความโกรธ โกรธจะได้อยู่เป๋นสุข นะ พระพุทธเจ้าได้ตรัสเตสนาว่า ฆ่าโกรธได้เป๋นสุข จึงมีภาษาที่ตรัสรับรองว่า โกธัง คัตวา สุขัง เสติ ผู้ฆ่าความโกรธได้ย่อมเป๋นสุข ความโกรธนี่มันเป๋นไฟ เป๋นกิเลสตั๋วนึ่งอยู่ในจิตในใจ๋ของเฮา โกรธ ความฉุนเฉียว ความโมโหโทโส ว่าร้ายกล่าวร้าย จ้วงจาบ จ้วงจาบคน จ้วงจาบสัตว์ เวลาโกรธนะ สีหน้าก่ำ ต๋ามนแก๊ด ญาติโยมนะ ผู้ใดโกรธเนี่ย ต๋ามนแก๊ด หน้าต๋าแดงก่ำ ตี๋นสั่น มือสั่น ปากสั่น บิดๆ อู้ ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช